ပြည်သူများအားလုံးပဲမင်္ဂလာပါရှင်။အခုဆက်လက်တင်ဆက်ပေးမယ့်ဆက်လက်လေးကတော့စာရေးသူဆရာဦးတို့အောင်မြတ်ရေးသားထားတဲ့ဝိစာညံ့ဤဝတ်မှုဆိုတဲ့ဆက်လက်လေးပဲဖြစ်ပါတယ်။စာရေးသူကလည်းအထူးကျေးဇူးတင်ပါတယ်ရှင်။ပြည်သူများခစားနာဆင်ပေးကြပါဦးရှင်။ပကိုယိုမတွင်မှာညဆရာမင်းသမီးရဲ့အနှွယ်တော်များစွာတို့ရှိတယ်။ဟန်တာရီမင်းဆက်ပေါင်းများစွာတို့ရဲ့လက်ထက်မှာတော့ပကိုယိုမတော်ကြီးရဲ့ကြီးတစ်ခုဖြစ်ခဲ့တယ်။နှစ်ကလာမြာရဲ့တက်ဆာမှုကြောင့်တော်တို့မှာထူထားရမှနေပြီးတော့တဖြည်းဖြည်းပြုံးလာခြင်းလည်းဖြစ်တယ်။ချဲခါကလာမှာဒေဆွမာတောင်ကယိုမရဲ့တော်ကြီးတဲ့မှာတည်ရှိတယ်။လူသူကင်းစိတ်ပြီးတော့ဝိဆာစောကြီးတပတ်တိနှစ်တမကုတ်ချပွေသူများပြုံးမွေရာရှက်တေတာဖြစ်ခြင်းတိုင်ထင်ရှားလျက်ရှိတယ်။ခွေးဆလန်းသွားသူ၆သူတို့ရဲ့အောင်မြင်အောင်ချက်ပုတ်ပါဟုတင်းစားခုတ်ဆိုကြပါရယ်ပြင်းမြောက်ခီရက်ကွန်ကြတဲ့ပုဂ္ဂိုလ်ကြီးများမကြာခဏလာရောက်ပြီးတော့ဒိဋ္ဌငုံရကျင့်ရကျင့်ရအာထုတ်ရနေရာဌာနတစ်ခုလည်းပဲဖြစ်ခဲ့တယ်ရှင်သေများယောဂီများနေထိုင်ရရှမှုလို့ရှင်သေမျိုးလို့လည်းပဲခုတ်ဆိုကြတယ်ဥစ္စာဆောင်များတပ်ပုဂ္ဂိုလ်များလည်းပဲထင်ရှားလျက်ရှိတယ်အမားတော်မငွေစင်ရဲ့နယ်ဟုလည်းပဲခေါ်ကြတယ်တိုင်ဝိစတုအဖကြိုင်အဖတိုင်တို့ရဲ့ကြာစွင်ထဲမှာနှောင်းဝဲတောင်နဲ့ကလေးတိုင်များစွာရှိတဲ့ရက်လည်းဖြစ်တယ်။ဒီရက်တွေသာဒီတော်ဒီတောင်မှာခမီးသားဆက်ပြီးတော့မမြင်အပ်သောပုံကိုယ်တို့ဖြင့်ကြက်ရှက်နေတဲ့ရှာစွင်ထဲမှာဒေဆွန်ပါတောင်မှာဆရာကိုလာမင်းနဲ့တူဆိုင်သူလည်းပဲလိုက်ပါပြီးတော့တက်ထဝင်ခဲ့ပူတယ်။နတော်လာတွင်မှာဆောင်းကလာမှုလို့အေးဒါပူခဲ့တယ်။တော်ရင်နဲ့တူတူတောင်ခုံးခွေများလည်းပဲအလွန်ကိုအေးတယ်။နေအောင်ကင်းပြီးတော့ညနေပိုင်းမှာစပြီးတော့ချင်းများဆိုင်ပြီးတော့မိဖို့ထားရတယ်။ဥထုရသည်တောကုတ်မိတဲ့ဥထုအေဘိုတောတောင်ဆိုတဲ့ဥထုလျှောက်ခံတောတောင်နွန်နဲ့တဲ့နှွေနှံ့နှွေတယုတ်မုံမမုံတယုတ်စောင်းမစောင်းတယုတ်ပြည်ပြင်းစွာရှိသည်မြကန်စိတ်ဥထုအာဟာရဆိုတဲ့ထောက်ပံ့ပြည့်စုံနေရတယ်တောင်တို့သည်လည်းချောင်းထုံးကဲ့သို့ချင်တန်ကြီးထွားတယ်တောင်ကရုံများမရှိသလောက်ချပါ၍တောရဲတောင်ရဲတို့ကိုအမိပြုပြီးတော့နေထိုင်ကြကုန်သောလူအပေါင်းပုဂ္ဂိုလ်အပေါင်းတို့မှလည်းပဲအေရှန်ချင်းကိုသာချစ်ချွတ်ကုန်တော်တယ်ဆရာလာမင်းနဲ့ဆာရဲသူတို့ဒေထဝင်ရချက်ကိုတော့ကိုရှင်မြတ်မပလဲမွန်မမနှစ်ယောက်တထားခဲ့တဲ့စသည်ရှိတယ်။တော်ရဆရာတော်ရဲ့ကြောင်းချင်းပတ်မှာရှိတယ်။ဆုံချက်ဆောင်မှာကပ္ပရကြီးကိုအောင်ခင်နေထိုင်တယ်။ကိုအောင်ခင်မှာဆိတ်မနှံ့သူတယောက်ဖြစ်ပြီးတော့ဘယ်ရမရောက်လာသူလည်းမသိဘူး။ဆရာတော်မဆွတ်ချောက်ထားခြင်းလည်းဖြစ်တယ်။ကိုအောင်ခင်မှာစွန်းစားပြီးချိန်ထမင်းစားပြီးချိန်မှာစပြီးတော့ကိုရှင်မြတ်နဲ့မပလဲတို့မွန်မမတက်ခဲ့တော့စသည်လေးမှပြေးစိတ်တယ်တရားထိုင်တယ်။ဆောင်းဦးပွင့်လင်းရာသီမှာစီဒီလေးရဲ့ပတ်ဝန်းကျင်မှာချုံနယ်များကိုကိုုံခင်ချင်းလင်းနေရွာသွားပြီးတော့ထုံများကိုလှူခံပြီးတော့စီဒီလေးကိုဖြူခွေးဆွတ်အောင်ထုံတင်ကန်ကတဲ့ဆရာလာမင်းနဲ့ဆိုင်သူကိုလည်းပဲခင်မင်းနေဒေဆွန်ပါတောင်ချီရွာရှိရွာသူရွာသားများနဲ့လည်းခင်မင်းနေစီဒီလေးမှာတော်ရှင်ရှင်ထုံတင်ကန်ကလူချင်းများကိုပြုတ်လုပြီးတော့ရွာမှာလောက်အားပေးလာတဲ့ဖွဲ့ကိုုံခင်နဲ့စကားဖောက်ဖွဲ့ပြီးတော့ပြတ်မကုန်ရှိတတ်ကြတယ်စေဒီနဲ့ထုံလိုက်ဆုံးချက်ထုံလဲမပင်နဲ့စေသုံးလဲမကြံနဲ့ခြေရှိတော်ဖျားမဥချရှင်ထုံဖြူဖွေလဲစေဒီပဲလူတွေကုံမပုံများခြေချလို့မှဖျားလို့ထင်ဓမ္မကိုမမြင်ပြောကြသေးပါတဲ့ဖျားဆုတဲ့စုမကြီးခလုံးမထီးပကတိပဲရှိပါစေအပြောမတတ်စုမတတ်နဲ့အလူခံလာရင်ပြေပုံးချစ်တရားကတုံတုံတော့ကောင်းထုတ်ခံအတိုးလဲခံအရှင်းလဲခံအသက်ရှင်ပြီးတော့ပက်လက်လန်လောက်ကြပါအောင်ကုသိုလ်တွေကုသိုလ်တွေပေါ်ချနေလို့သူမဖြစ်ရဘူးအကုသိုလ်တွေတောင်လုံးမောက်လူတွေလူတွေလူပုံကိုမပေါက်တော့ဘူးကဲကဲကဲအဆိုင်ပြီးတော့လောက်ကြအုံခင်ပြောတာကိုလည်းနားဆိုင်ထောင်ရင်နဲ့ကြားကြိုက်ခရရတဲ့လူမျိုးအနာဖြစ်မယ်အနာဖြစ်ပြီးတော့အနာပုံကိုတို့ကြရင်မဲ့ခရခမဲမှတ်တာမူမမှန်ရင်အလှကံကိုကတော့စွန်လောင်းနှုတ်ထွက်ကောင်းရင်ကုသိုလ်ဖြစ်တယ်လူတွေတန်ကြောက်ဖားတိဖြစ်အုံခင်တောင်မှနမဲ့ပြမလို့အုံအင်းလို့ဒါမှအော်အင်းအော်အင်းအော်အင်းလို့အော်လို့ကောင်းမယ်။တုံးအောက်ကဖာပြတဲ့ဖာပြဖောင်းတဲ့ဖာဖောင်းလောကကြီးလူတွေလည်းဖားဖြစ်နေပြီ။ပူလောင်ပြီးတော့မိုးကိုတတ်နေတယ်လို့မျိုးနဲ့ဖတ်ချုံနဲ့နှာစဲနေကြပြီ။ကိုုံခင်မှာဒီလိုမျိုးစကားတွေကိုခရီးရည်လို့ပြောလို့ရှိတယ်။ကိုုံခင်ရဲ့အကြောင်းကိုရှင်းပြရမယ်ဆိုရင်တော့အမဆုံးပဲ။တော်ရတုတင်ဆောင်ဆရာတော်ကိုတိုင်ကပဲကုန်းခင်မှာဝိဆတူရဲ့ဌာနေမှာပြင်လာတော့ဝိဆပြန်ပုဂ္ဂိုလ်တရားဖြစ်နေယုံကြည်လက်ခံထားတာမို့လို့ကျန်လူများမှာပါကုန်းမှပြောစရာဝေဖန်စရာမရှိဘူးကုန်းခင်မှာ
ลูยูลูนันประมาณเจ้าสุดเลยลูกไก่เนี่ยลูกการ์ลูกเก้ามีอาเป็นหลีมันลูกตัวลูกมีกูลูกไก่เลี้ยชีเดอุปมามันน่าเขมันยันเอทีทายามามันทับุแต่ยาทันชินปฏิเสธชิมยากูลูกไก่ชิมยากูสูรุเลยกูตัวพี่ชิมป้าอ๋องลูกไก่หมูได้มาก็หมูพี่อุติเลี้ยชีเดกงคินจะนอกลูมีเลยดีลูไม่ยิ้มชินะชาวเน้นยัดดูลูมีเนื้อลูพี่เลี้ยชีเดกงคินจะน้องมาต่อการเรียนยาลูต่อการเรียนแต่เนี่ยจะพูดเช่นนี้ลูแกเดินเบาเอากุญย์เบาลูเปลี่ยนมิ้นเลี้ยมอยู่แล้วไม่เสร็จเนี่ยเช่นเดียวชาวเนี่ยดูกูแล้วไม่แก่เนี่ยเชื่อสกัดสุดาเนี่ยไม่แย่เลยไหมมิ้นเลี้ยมอยู่ดาวกูเซมิลูข้ามาตีมิ้นพี่มิ้นดันตินเด็ดเช่นเดียวชาวเนี่ยดูสุดาดาวลูกูเปลี่ยนละลูแกยิ่งเช่นเดียวดงช่วยได้ใช้ลูบ้าไม่พี่กังบอกยาวตัวงานเลี้ยงกูจะเด็ดเชียวลูเล่าเจสุเมเดลูกูพี่ลูตูแล้วก็มาไม่ชิวลูกแกย่าด่าใส่ดีกูจะทำมางอย่าด่าในดูไปสิ่งมันตื่นวันแท้เสวยบีรัดเตี้ยตัวแกด่าก็เตะเรื่องก็ดูตลบเชก็อังเคลูมาแกบุแต่ชาลูกนั่นเนี่ยกูตัวกูแบนลงไหมลูกแกด่ากูตัวเชปวดเถอะกูตัวเชนในเชก้าปมยาเลยรู้สุดอ่ะกูเล่าด่ากูแบนกองเถินนะตุลบ้านเล่าด่าสวยหน่อกองกูไม่เถินนะกองไม่เถินกองไม่เห็นเนี่ยแล้วกาจีมาลูกชาวเล่นสินเนี่ยตัวด่ากองซูไหมลูด้วยยิงกูช่วยลูมีเงินปูเทมีลูช่างบีดอตูดอองจิติลูกงเข็มเปลี่ยนเลยใช่ไหมกงเข็มกูหัวสาลาลูมีเงินไอ้ยาดอกมากูมาไปนะหัวสาหามันเลยจะเบาลบใช่ไหมกงเข็มกระโดดเนาะกงเข็มกูลูมีก้าเส้นมันนั่งตูรถที่นี่จ้าละกงเข็มอยากจะแก้ก็เส้นมันนั่งด่าละไอ้ชูกูลูไอ้ชูกูสยองก้าขอลาดาไปเลยทุกกูมูลูทุกกูสยองขอละฉันจะสยองขอเลยเป็นลูกข้าวเหนียวจะมาไม่好呗เส้นพนันดันในชูการดูดูไปแล้วก็มาสกัดลงพิญญาตัวเนี่ยพงกวยทารุชาเดลุเทนารีอปอยังพงกวยมุกุควาจีไลโดลูตั้มยาดีว่าสารุพิญญาเนี่ยปงเนี่ยต้องมาปูสู้ดีเลยลูสุดาหันสองก้อนเนี่ยตะวันมิวซาเลยไปลูกาวเลยชูหันสองเชนสองไหมชูว่าเลยไปลูกาวหันกูสองเชนสองไหมหันสองเชนเนี่ยจีพิญญาดัสสุดหันสองเตยลูลูดอกมาตั้มมาลูมิชาตะลุพิญญากองเข็นสกาเรียมาลูกเขาเนี่ยเปลี่ยนสกามยาแทะได้แบบปูปีโดเล่นนั่นแหละลูกเขาเดือดเถอะปูปีโดเดือดลุ่มยันลุยุบจะตายจระตู้หลงงาลุ่มเถอะปูตีปูเดะปูด้วยได้ยินชูโลต้องมาเชิญขยามาเจนดีไปล้อกาจีมาชูตู้หลงเป็นนิดากองทรงลุยุบจะตู้หลงมีชูกว่านี่นะปอบกองเข็นอยู่ไม่ทราบยันลุยุบนี่จ้าเลยไม่ทราบยันสุดาเปล่าขอได้เลยปอบอดังทรงมีตางัดกังหาเงียบมาเลยตัวเช่นตัวไหมน้าเช่นเลยน้าไหมท่าเปลี่ยนเช่นเลยเปลี่ยนไหมแต่ตาบ่าวเนี่ยเลยยังยืนที่สาบผมพอพิจารตัวลูทุนนี้ดูสาไปวิสาเปลี่ยนเลยสุดาเลยวิสาลงเลยวิสาเสียกับผมพอพิจารไปเช่าลูกาเช่าน้าลูกาน้าเปลี่ยนลูกาเปลี่ยนก็จะเข้าเงียบผมเตรียมอยู่ในตัวเลยน้าวิสาบอกว่ากองเข็มเปลี่ยนเนื้อสีเลยบีลูดูเลยเป็นเนื้อสีเลยนะกูมาไม่พอมือกระยำเนื้อสีเลยนะเนื้อสีเลยในลูเลยแล้วมาคู่รับพันในจาระมวยาปากกำเนี่ยลงตะสนเนี่ยแล้วก็สิกุจิลงมาพิจารณ์บุกำเนี่ยสิเนี่ยมันยังไงมันด้วยนายทารีมีอาชีพสิเด้ยามยาสิชิมาปกติสิตยาเรกุมีอะไรอยู่ตาสุยแล้วก็จีเอจังกุเสเสงงงะจิบเจสส่งติพุสุยยามยาสิชิบุลูราบอโนอามันบอยามยาสิมิชิลูกติกตัดรีเนติเนปัดรีบุกลันตันนีระยามยาสิเนี่ยตาจีไลแล้วก็จีอาตะเลติลูมิวตูกันเนี่ยตูดูเนี่ยตูตอนเนี่ยตัวดูมันเนี่ยมันเนี่ยก็ดีไปวิสาพิชญ์ลูพระยาเป้าชญ์ลูบลูจะยามันเลยบลูเล่ายามันเลยจับยาบางกงคิงชูกลามไม่เนี่ยละบูบูอองบูไม่ข้างกูช้าไม่บ้าละวิสาพิชญ์อองบลูเล่ายามันเลยจะยามันเลยวิสาพิชญ์ตัวตูไปอลุงส่งตีมาบ่กูแรงก็เลยวิสาไม่พิชบูบูวิสาพิชญ์เชยินบลูจิ้นลูเปลี่ยนในตูดัวเลยปานเนี่ยดูมันเลยสุดอกูแรงเลยไปมาเชะกูได้เลยไปไม่มีแซมผู้เป็นเนี่ยดีเฮงเก่าเนี่ยอพอเงินเลยต่อไปเลิฟจนในตุลุมยุบจนในเป็นและด้วยข้าศัตรูกายาตามิชิวชาดูหลังลุบจะมาหัวสารเลี้ยงยนต์ด้วยเลยไปภูมิตีปามติพยานาตีเนี่ยและทอดเก่าเนาะองค์เข็มเปลี่ยนไหมหัวสารพิชเชยอมูจีนเซียและขนาโซโยด้วยกูอกงลงขวาเกาจิตาเส้นและดาอกงขวาองค์เข็มลุขันซามูมิชิได้ชูลุจิหัวสารสาชูดมามาทาไปแล้วกองเข็มเปลี่ยนสกาดกูจะได้แต่แม่ไม่ยานิเสเจ้าอย่างนี้เสพที่มีเลยด้วยตระหนักองต้องมาพี่ใส่บีดีใส่จิงกูคงมีในแต้มยันโนลาได้ค่ะมาใส่แนบเชิดเติบชุดสีมุกกะ
พื่อส่วนหนึ่งตัววากงวาเซนเปิดมาตั้งชื่อหมู่เย่ทุกที่กูชอบเลยเด้อตอนนั้นกงตัวมากูท้องอัดตัวสิ่งในพี่อาตัวกันเย่ตั้งชื่อเจ้ามาเนี่ยเส้นเจ้าจึงตัวชอบเลยเด้อยังไงพี่ตัวจึงยามาดูอาการเลยติดสารดมารู้ตีล้าสุดเด้อทุกอย่างเรื่องสิ่งกูเชื่อชูเด้อตอนนั้นกงตัวมาอาลันลูบิดทุกอย่างเบาเฉียงอ่ะหลูมามาสอนตาบุกลูเบาเสียจีดูเย่ไม่สุดจักรเลยเสียสินเสียไรหน้าจึงตรงขยุพยับจะแค่เด้อไว้สารโลกะตระหนักของตัวมากูก็ใส่นั่งลงมาดีบีดอเสวยเมียเย่ตระหนักของพี่ทองกูบีดอทวยาเป้าตัวเด็กปกุยจิมยาเลยเป้มาไม่ชิดเลยตมายาของมาตระหนักของพี่เลยเด้ตระหนักของตัวบ้านเนี่ยเก่งกว่าตัวตมามาไม่ใช่กังบุลุไว้สารโลกะมาสิมีสิกันชิดเลยมีที่ตัดพี่ไว้สารพี่สิกามูตระหนักดึงกูวิ่งเอาลาดิตับชิดเลยกาดามันเดมันเดียบลูเป้สอนให้สิกามูตระหนักของมันได้ตัวตัวมาชุบหวานเลยเนาะส่วนตัวดีกินกว่าเชิงกูตาเชื่อชูได้ล็อกกี้ปัญญาชะไตมาตระหนักของแย่พังด้วยมาเดบิโรซิมันชินสิ่งชินทุเรนที่ตานิมันและมาสนิมันพิเดนิสิญญาสินตระหนักของเสบิดีพิสิมาเปียวจีเปียวนี่ได้สายตัวแย่ปวดแทงกูมาเทมาเป็นเนอพามยาเยาชิลาเกได้อพามยามาหุ่ยซาเพียงเดียวเล็บพิเดหุ่ยซาดูแย่ลูกสองแย่ตะกี้สามยาเดปีเดียวเวลาจะเล็บพิเดลูตามาเดียกเกตุบจะต่อแหละพามยามาทุจามุมยาสาชีบีโดอติปิญญาตับปิญญามยาสาเลยชีเดอป้าปูมิ้งของยายชอบวานนำวานันดาเกตุบยาเล็บที่เกเรอพามยายาสันตติมาทุเรทายามามาทาลูชิยาโกตุลุลุเปเลเดมาละแทกุชาวลาเดเดแต่มาลงลงกาปูมัวมาชิโกงตอปูกุมยาเนลเลสเตปยูไนเดสกาสมีเปียสุไนเดอทุเตปีอพามยาเจ้าก็สนนำยาเนี่ยจ้องเว้นเนี่ยชิ้นนี่เลยตระหนักของตัวมากูยุสุปุสอบีโดชิมันซิมันซามันแต่มันดูมาลูมาแบบซ้อนทำยาลาเลยลังลีลังมันลีมันเสียงกูเล็บยุสุบีโดอัพเชตเตอร์กูนอกตัวยิ่งจะมาเนื้อชิ้นแท้มาไม่ถ่ายเลยเองก็ไม่เบาตุจะเล็บทับปลายยาเลยแต่มันซามันประเดี๋ยวขามาเลยแต่มันยาซามันยาชิยากูสุขเพื่อบีโดชาวลาเดนยามาลูชมยาเนยมยามันตัวมันตั้งตัวสิมันดูเล็บตู้ลูลูแบบมีเบากูปลายยาเลยอพามยาเย่เพียอันเอาแต่ใครพี่ก้าชนะพี่ยาเชื่อมยาติการออามาคันลิลิเบอพามยามาส่วนสองยาพี่ยาเชื่อเดียวพี่ปีรอดพามาเลยเบหัวสารุยลงเงินสิงกูสิมาพี่ยาพี่ลงเนตุเล็บจีบาร์เลยถ้าปกโรมาถ้ากูอติมาเท้าเชื่อนาทาร์เลยถ้ากูซาร์เลยถ้าต้องบอกว่าพี่ดอผู้ปกโรเพียวเส้นจงได้ขามาขึ้นขาถ้าเปลี่ยนเส้นถ้าเส้นจีบีลูหลอกกายลอยเชื่อมยากูพี่สีเดกุญีเดสเอาเฉาเดแต่เราสุดาด้วยมาเฉยๆพี่มาเฉยๆพี่ชาวยาขันเนตอรูปอยาสยกุอตุนเพียงลักษณะในดุดวลียชิดเสียสูจิสูพัฒนาสูบิซาสูมยากุแต่ที่ไม่เห็นดีเพียงนักเต็งเชื่อมเพื่อเดวิสาบชโลตัวผิวเดกุเดพี่มิมิเย่เส้นเนตบอธรรมดีผิวมูนในทางผิวสูมาสาวยีแต่มาตุลงานลงในทางยูบวามิมาพระรอยาชิมยูเพื่อเดแต่หลังจากมาสักครั้งสิหลังสิ้นสิ้นชิดเดมิมิอากุญีสาวชาวตูเชื่อสองลำจากตัวปกุยลันเซงกูตาขันยูยาเลยจึงตรงยาเลยซิมิ่งสิกันลูมาจีตัววิสาลันซิมาสุเปย์ทำเป็นสิ่งมีพิจารณาได้ปกุลูมาชิมิ่งมีสาจินสิตลูทางขั้นสิทางท่าสิเลสิเลยปงจามิวมิวสันตมุมิวมิวพีเสียพิจารณาเปเปียขันยูตูเปเปียตูโกสันตเลสิเลยมาขันมีนให้อ่อนเลยเปสันตเลสิเลยเสียพิจารณาปมาเราทีชูตีเลยจูนูเลยชงจีอากูรากูเลยเสียพิจารณาสันตยาเลยล็อกกี้ตัดจิญญาทุกคู่มาเราเลยกูกูพี่เสียพี่ตู่มาเต็มไม่มามาหอบูจิญญาเนี่ยดูสาวตัวสลบมูติขามูพี่เนี่ยน่าขามูพี่ตายิ้มยาตัวจิญญากูเล่นยาปีรอติงจ้าไปเลยสิเด้ถ้าตัวว่ารอเจ้าเลยพี่ถ้าดูลงมาลงมาขัดแก่เด้อไอ้ยินนี่ต้องชิดตัวเลยเบ้ขี้ยาเราเอาไว้ชิวเว้ยเด้แต่ไม่ยอมชิดตัวเลยเบ้น่าตัวตัวกูเราดูลูกไก่มาตาตียาติดแอบสิเด้ถ้าเจ้าเลยแต่ตะลงมาอยู่ตอนตะลงชาเรือสุกาเลยปุ๊บเอาหลายจังแม่ชี้เย็บพี่เสียไม่กูชี้เย็บพี่เสียมีเรือตะลงเอาเนี่ยพี่จะดูกาเลยประกันยาเสียมาทิ้งชาแก่บุได้เลยพยาชี้เย็บอันนี้สัตว์ตกค้างนัดดาวแสดงที่แกเป็นมาตั้งแต่ยี่ตงกูกูประตูกาลาบีดอกพี่จะต้นนั่นไหนมาเลยประตูมาลาบีดอกพี่จะต้นนั่นไหนรู้จะมาไม่หอบูอันนัดดาวสุดาไม่มีเช่นตะมากูเป็นเมียตัวกำมาสิที่จะกูพี่จะส่งตัวปุ๊บกูเป็นเช่นลิงกะซาพยาชี้เย็บติดสัตว์มากูไม่สนใจบูแต่เชื่อสิสิว่ากูติดชินนั่นเลยพี่ดูวิสาดพี่พี่ลงนั่งตรงเลยไปพี่เลยยิ่งเจียร์เด็ดมากกว่าตานายอยู่เล็กแข็งจริงตรงพี่ดูวิสาปกูรู้มา
อตีพี่อาด่าเลยพี่เด้วิสัตย์แต่ยังตัวมาอตีทรัชเชนทรัชสุบิโรพี่ส่วนเนื้อใจตีมาจ้าผู้จ้ามาพี่เด้อตีพี่ตัวเด็กปุ๊กกูรู้อตีทรัชช็อกันดาพี่ตัวเด็กปุ๊กกูรู้เชนทรัชสุบิโรต้องมาขอตัวเลยไปแต่พอตัวยกวิสัตย์แล้ววิสัตย์ลูกตัวจริงเลยพี่เด้อตีพี่เช่นเช่นทรัชเชนสุดาปุ๊กกูดูเยสุดาเนติสัตย์พี่บาร์เลยลูกหลอกายด้วยเชนติชิมูเนวิสัตย์หลอกายด้วยเชนติชิมูมาแต่ชอบตัวพี่สิมยาพี่ยามยาหัวลงในวันเช้าพี่แน่ไหมฉันจะแบบตื่นตัวตาเชื่อชูเลยชุดตัวเจ้าหัวสาวปกโดนในประตูตัวก็ใช้ฉันยากะยังคงเสียพี่เนี่ยตาฉันได้ใช้ชีวิตเสียไปฉันทัศน์แต่เธอทัศน์มาหัวสาวหลอกายเอันนี้สาธมากูปุ๊บพอจะเล็บจะได้อันนี้สาวมันยังสิ่งข้าร้านเนี่ยมาหัวสาวปกโดนจิมยาเล่มลูกเกินตัวปังวิญญาติตาพี่เดือดรู้ที่สิบบทด้วยแต่เธอยากจะเล็บจะได้เช่นทอดาเลยไปยกขนาดเปล่าต่อเตจินเล็บจะได้โชคดีมันนางควายสิโชคดีตัวนางเก่งเชงาวิสาดเรียดได้ยินยามมาแม่ชิดได้แต่หลังเสียงตั้งยาตาพิจิตในบ้านหลังเสียงมาฮุลุพวกดาบตามยาสุเนะปกโกไม่ยอมบูวิสาไม่ยอมตูดูและขันเลยไม่มาฮุต่อได้ยินยาตะคุเล็บจะได้วิสาปกโกยามเตบูสุตีมามาฮุบูตีได้วิสาตีเลยไปหนึ่งคาราเนตามุลุตียาได้ตัวต่อเลยวิสาจินยาจิตเตจินยาคือป้องสีตัวเจ้านับว่ามาสุดเดบิโรนับว่าตัวตาจะยังตกลงอยู่นี่พี่วิสาบัวมาติดสมิโรวิสาบัวกูตาจะมีรับจุดตัวอุปมาไปปลุกปกุมอยู่มาดูเฉยอยู่มาลูกปกมาติชิเลยลูกตัดแต่งยังปัญชาแรงตาติชัยมาตียาติดแทบจะป่าเลยวิสาบัวกูรู้เลยไปอีบับบัวยังปนสังกูพบบับบัวกูปนดูว่ามึงกูจินแทบจะเลยเลยดีลูกตัวตัวบัวกูทองกูเดือดลูกหลอกกาเขาสู้จ้าเลยทองกูจีมาแต่จริงแต่ยากกว่าวิชาปัญญาเยอะแต่เพียงบางสิ่งตัวฉันทำจะได้ช่วงห้องประมาณช่วงที่พี่เสียชีวิตนห้องประมาณนั้นที่พี่เสียชีวิตวิชาปกติประมาณในบางมีอาสาได้ชื่อเนื้อเสบลูดูว่ารักข้างอยู่จริงในใจจริงจะได้มาเตะได้วิชาไม่ชิวชิดได้วิชาและมาเตะผู้สุดได้เสียชีวิตสกาวกูชนิดได้ซึ่งจะเนื้อเสบที่ไปพอนเนื้อเสบเพื่อหลีรอเลยน้าสิ่งปีเกจาเรมิสิมยาอาลงโกทูเจสุจมาเรชิมวิสัยเนี่ยอีกวุ่นสุดเลยสลันลิการอดิมาเบะพิสงตากะบีบจิบาเรสลัดิสับเป็มสลันตลิริโกเลมิสิมยาสลัดสัมยาอาเบจาบาอุลบเจนเนเบโนสลัยบาเรช